나중에 하고. 됐어? 여기 끼우는 거야? 이거를 조심스럽게 올려야 돼. 오. 힘들면은 언니가 해도 돼. 이게 손님이랑 얘기할 때 쓰는 거. 응. 오, 좋다. 이거 진짜 뭐란 말이지? 뭐 이상한데? 뭐 이상하지 않아? 좀 그치? 그치? 아이고. 얘가 의자가 더 높아졌어. 언니, 내 생각에는 이게 여기 들어가야 된다고 봐. 아, 그럼 그냥 그거는 어린이가 쓰게 놔두자. 여기 보면은. 언니, 왜? 언니가 이걸 안 해주면 이게 봐봐, 이게 자꾸 뜨잖아. 빨리 수술해줘야 돼. 긴급 수술해야 돼? 우리도 딱 마침 5가지 아빠, 되니까. 엄마, 응. 작은 언니, 여기 언니가 만들고 있는 게 큰 언니. 응. 손이야? 뜯을 시간이 왔네. 이거 뜯는 거 도와줘. 오. 역시 힘손. 이제 침대 하자. 침대? 있어? 어떡해? 응, 그렇게 밀어넣으면 돼. 오, 얘랑. 이제 이걸 이렇게 하면 돼? 응. 수시먹기 공법이야? 꾹 눌러야 될 것 같은데? 누른 거잖아. 됐다. 욕조가 좀 좁고 물도 다 새고. 부실공사야? 욕조 역할, 이래서 욕조를 역할을 하겠어? 부실공사네, 부실공사. 귀여워. 일단 의자 하나 완료. 이제 원래요? 응. 그리고 얘랑 똑같이 생긴 것도 줄래? 뭐? 이 의자랑 똑같이 생긴 걔랑 또 또 사람은? 혼자. 이거? 얘는 전체적으로 무슨 색깔로 색칠하고 싶어? 검정색? 올 블랙으로? 변기 만들 시간. 변기 만들 시간이야? 이거 붙여야 되나? 응. 이것도 붙여야 돼? 됐다. 변기 완성. 자, 이제 한번 붙여볼까? 이제 이거를 여기다가 붙일 거야. 진짜 흔들릴 것 같다고 내가 말했지? 아, 정말 약한데? 됐다. 이제 알려줄게, 언니가. 알았지? 지붕을 빨간색으로 하고 싶다고? 아,
완전 빨강? 이런 거? 완전 빨강. 이렇게 해. 놓고 봐봐. 이걸로 할 거야? 이걸로 하자. 그래서 물을 살짝 담근 다음에 이게 촉촉해졌지? 손이랑 같이 해보자. 같이 해보는 거야. 우와. 이렇게. 근데 지금 다시 물감이 없지? 다시 이렇게 해서 신기하다. 이렇게. 본드보드는 해도 괜찮아? 응. 이건 누구 집이야? 응, 소은이의 집이지. 됐어. 이제 그 위에 뿌리면 돼? 스톱. 됐다.